네, 여보세요. 너못 오냐? 아니 감독님 야, 너 누구들 지금 서비스. 그러면 나이스. 방문 한번 해봐야 돼요. 나 여기다 딱 놔둬. 네, 사진상으로는 알 수가 없고 그 아래쪽에 언제 리했는지를 확인 한번 해보시고 어쨌든 오늘은 안 되고요. 나이스. 바이바이. 바이바이. 재밌어? 바이볼 이제 하러 가 맞으면 제가 방문해서 아까 내 맘 알겠지? 내일 처음에 내일 오후에 네, 아래쪽에 사람이 계시는 시간대를 좀 확인을 해보셔서 저는 내일 한 3시간 딱 네, 내일 안 되면 부담 형이가 오늘 밥 많이 먹었어. 나이스 무리. 네, 그렇게 해서 문자로 동호수 하고 괜찮은 시간대를 알려주세요. 한대요. 쳐버리거든. 야, 이제 바꾸자, 소리. 안 받아. 네가 오전 내가 이제 했더만 어떻게 다 나가. 왕세명이 계속 뛰어났어. 생겼어. 아, 이제. 잘라. 받아버려. 그러게. 파이팅하지. 자신감만 넘치네, 쟤. 한대로 따라잡을 수 있어. 그래. 우리는 영어 뛰서 해. 나이스. 형이 딱 좋아. 가자, 이거. 바이바이. 이제 하나도 안 쳐. 안 놓친다. 야, 시작이야. 야, 그때 잘 맞춘다. 너 오늘 왜 그렇게 이렇게 잘해? 와 이거 방금 또 튀었으면 또 좋다. 그때 또 맞았거든. 내가 이번엔 잘 맞아가지고. 와, 또 돌아버린다, 이거. 밥 필요한데? 나이스. 자, 둘, 셋. 목소리 좀 크게 하고 우리는. 둘, 가자. 올라가면 돼, 올라가면 돼. 나이스. 바이바이. 둘, 셋, 체이. 이것만 하면 돼, 이제. 계속 이것만. 한명 또 점도 올려야지. 올렸어요. 이제 시작이야? 아이. 나이스, 나이스. 코스가 어디로 갔어? 때리지 왔어. 야, 깜짝이야.
저판은 얘기 안 하고 바질 여기까지 내려 여기까지. 내렸어야지 약간. 열심히 해야지 눈을 또 우리 팀이 되고 있어. 좀만 천천히. 자, 충분해, 충분해. 그래 그냥 그냥. 나이스. 야 찌야. 안 보여주려 했더니 이거 보여줘야 되나? 그래 안 그러질라 그래 그래갖구나. 잘 봤어야 되는데. 잘 봤어야 되는데. 아, 원래 그래. 됐대, 됐지. 다른 거 아니야. 나이스. 좋아요? 너 멀어. 오늘 안 넘어. 왜 들어왔어요? 뭐 볼일 있었어요? 이거 안 나간다고 하는 거 계속 나가네. 오, 됐어. 빨리 가. 몇점 차이야? 아, 나 빨리 가 기다려. 근데 진짜 오메. 하차. 아 망설였지. 근데 왜 이제 아파? 그 공이 오고 나서 며칠 안 떨렸는데. 왜 몰래 있고 꼭 떼줬다 이게. 야 왼발은 어디다 쓰려고 그래. 3대8 5점. 하차. 엄마. 오.
좀 천천히. 오케이. 와! 둘, 셋, 칠! 그 땅이야. 펼치세요. 임수야 잘했어. 야 임수 잘했어. 잘 받았어. 아니, 원래 잘하는데 왜 누가 잘했어? 네, 저 원래 잘하는데. 아, 3대요, 3대요. 그만 줘. 이상하다 이거. 이상하다. 이상 안 와. 임수야 서브 잘 내린다. 뭐 서브? 형수 안 들어오지. 느낌이 이상하다. 몸에. 얼리라. 짧았어. 짧았어. 몸이 탈출을 오는데. 아 여기서 딱 여기서 짧았어. 아니, 이렇게 왜? 말을 해. 짧으면 나는. 다음에 저 차영이 하고 형이 수비는 들어가고 각자. 아우 나 다리 아프. 아니, 들어갔어.